웹스퀘어 퀵하이드입니다. 체크 콤보박스의 Set Delimiter 함수에 대해 알아보겠습니다. 이 함수를 사용하면 Delimiter 속성 값을 동적으로 변경할 수 있습니다. 사용 예입니다. Delimiter 속성 값을 파라미터로 지정하여 Set Delimiter 함수를 실행하십시오. 예제를 통해 확인해 보겠습니다. 체크 콤보박스입니다. 체크 콤보박스를 더블 클릭합니다. 화면 항목들의 라벨과 Value 값을 확인할 수 있습니다. 체크 콤보박스의 Delimiter는 하이픈이고 디스플레이 모드는 라벨, Delim, Value입니다. 브라우저에서 확인해 보겠습니다. 현재 체크 콤보박스의 항목들은 라벨, 하이픈, Value 순서로 표시됩니다. 체크 콤보박스 옆에 있는 트리거를 클릭하면 Delimiter 속성, 즉 구분자를 슬래시로 변경합니다. 실제 브라우저에서 트리거를 클릭하면 구분자가 슬래시로 변경됩니다. 선택한 항목과 목록 모두 구분자가 변경됩니다. 웹스퀘어 퀵가이드를 시청해 주셔서 감사합니다.